할렐루야. 우리 하나님께 한번 큰 박수 올려 돌리십시오. 神様に拍手を捧げましょう。 그리고 이 자리에 아직 하나님을 믿거나 교회를 다녀본 적이 없지만 초청 받으신 분이 많이 있습니다. この場所にまだイエス様を信じていない方がいらっしゃいますけれども、いらっしゃると思いますけれども、 그분들에게 환영의 박수를 한번 해주십시오. クリスチャンの方、その方に歓迎の拍手を送りましょう。 저를 보고 박수 치지 말고요. 그분을 보고 한번 박수 쳐주세요. 私を見ないで拍手をしないで、その隣にいる人に拍手を送ってください。 서울에 있는 성도 한 분이 큰 헌금을 해주셨습니다. ソウルにいるあるクリスチャンの方が大きな献金をしてくださいました。 어떻게 쓸까 기도하던 중에 この献金をどうするかと祈っている時に、 일본에는 목사님이 계시지 않는 교회가 참 많습니다. 日本には牧師先生のいない教会がたくさんあります。 무목교회라고 말합니다. 無牧教会というんですけれども、 그 교회에 100대의 안테나를 기증해 주기로 했습니다. そのような教会に100台のアンテナを送ることに決心しました。 이제 서울의 CGN TV 사장님이 일본을 대표하시는 목사님에게 안테나를 기증하도록 하겠습니다. ソウルのCGNTV の代表の先生が日本の代表の先生にこの100台のアンテナを寄付したいと思います。 여러분을 다시 뵙게 돼서 반갑습니다. 皆さんとこうしてもう一度出会えて本当に喜んでいます。 작년 동경 러브 소나타가 사이타마에서 있었는데 去年東京のラブソナタ埼玉であったんですけれども、 그때 참여하신 분들은 큰 감동을 아직도 잊지 못할 것입니다. そこで来てくださった方は大きな感動を忘れておられないと思います。 또 1년이 지났습니다. 1年過ぎ去りました。 이렇게 요코하마에서 큰 성황의 집회를 하게 된 것은 하나님의 기적이라고 생각합니다. このように横浜の地でこのような大きな集会を持てるのは神様の奇跡だと思います。 여러분이 이 자리에 온 게 기적입니다. 皆様がここに来られたのも神様の奇跡です。 오지 않으실 분인데 本当は来るべき方じゃなかったかもしれませんけれども、 아무튼 오시게 됐어요. 神様の恵みによって来ることができました。 하나님을 대신해서 환영합니다. 神様の代わりに私が皆さんを歓迎したいと思います。 잘 오셨습니다. 本当によく来てくださいました。 저는 금년 3월 달에 큰 수술을 했습니다. 私は今年の3月に大きな手術をしました。 간암 수술을 또 했습니다. 肝臓がんの手術をまた受けました。 10시간에 걸친 수술이었습니다. 10時間以上の大手術でした。 그래서 회복하기가 어려웠는데 ですから回復するのが時間がかかったんですけれど 일본 も、 교회 성도님들이 기도를 많이 해주셨습니다. 日本のクリスチャンの方々がたくさん本当に祈ってくださいました。 과연 요코하마 러브소나타 제가 설교할 수 있을까? 横浜で私が説教できるかどうか 다들 염려했는데 みんな心配してくださったんですけれども、 오늘 이 자리에 이렇게 서게 됐습니다. 今日こうして立つことができました。 배재철 그 테너 가수의 하나님은 나의 하나님이기도 합니다. 今のテナー歌手ペイジチョルさんの神様は私の神様でもあります。 성대를 잃어버렸는데 수술하게 되었고 声を失ったのに手術で回復し、 회복하기 어려운데 회복이 되었고 回復が不可能だと思われたのに回復し、 여러분의 인생도 회복될 줄로 믿습니다. 皆さんの人生も回復することを信じます。 절망하지 마십시오. 絶望しないでください。 포기하지 마십시오. 諦めないでください。 혹시 이 자리에 수일 내에 자살하려고 생각하는 사람이 있을지 모르겠습니다. もしこの中に自殺をもうしてしまおうと思っている方がいるかもしれません。 수도하십시오. しかし負けないでください。 포기하지 마십시오. 諦めないでください。 희망은 살아 있습니다. 希望は生きております。 제가 목사가 된 이후에 결혼 주례를 많이 하게 되었는데 私が牧師になって以来結婚式の知識をたくさんしたんですけれ 결혼 ども、 주례할 때마다 꼭
주는 성경 구절이 하나가 있습니다. 結婚式の知識をするごとに必ず送る祝福の言葉があります。 고린도전서 13장 13절 말씀입니다. 聖書の中の第一コリント13章13節というところなんですけれども、 믿음, 소망, 사랑 이 세 가지는 항상 있을 것인데 信仰と希望と愛はいつまでも残る 그 もの 중에 ですが、 제일은 사랑이라. その中で一番優れているのは愛です。 제가 이 말씀을 주는 까닭은 私がこの御言葉を与える理由は、 믿음과 소망과 사랑보다 더 큰 위대한 힘은 없기 때문에 그렇습니다. 信仰と希望と愛以上にそのような偉大な力はないからです。 세상 사람들은 어떤 힘을 좋아합니까? 世の中の人々はどのような力を好みますでしょうか。 돈의 힘을 좋아합니다. お金の力を好みます。 돈을 숭배합니다. お金をもう礼拝します。 돈을 벌기 위해서는 무슨 짓도 합니다. お金を稼ぐために何の仕事でもします。 두 번째 세상 사람들이 좋아하는 것은 권력입니다. 2番目に世の中の人々が愛するのが権力であります。 권력을 찾아서 헤매는 것입니다. 権力をつかもうとします。 세 번째로 세상 사람들이 숭배하는 힘은 쾌락입니다. 3番目に世の中の人々が礼拝するのが快楽であります。 현대인들은 전부 성적 중독자가 되었습니다. 現代人はもうすでに性的な中毒者になってしまいました。 그러나 돈의 힘이나 권력의 힘이나 쾌락의 힘은 결과가 어떻습니까? しかしお金の力、権力の力、快楽の力は後々どうなるでしょうか。 그것은 영원하지 않습니다. それは永遠ではありません。 돈은 영원할 것 같지만 영원하지 않습니다. お金は永遠のように見えますが、そうではありません。 권력은 영원할 것 같지만 영원하지 않습니다. 権力は永遠のように見えますが、そうではありません。 쾌락은 끝까지 갈 것 같지만은 가지 않습니다. 快楽も終わりまで行くと思わせますけれども、そうではありません。 그것을 추구하는 사람은 허무감에 빠질 것입니다. それを追求する人々は後で虚しさが残るだけです。 이 세상적인 힘을 추구하는 사람은 나중에 자살하게 될 것입니다. この世の中の力を求める人は後で自殺してしまいます。 돈의 힘과 권력의 힘과 그리고 쾌락의 힘은 영원하지 않습니다. お金の力、権力の力、快楽の力は永遠ではありません。 그러나 내가 결혼식 때마다 꼭 주는 말씀, 믿음의 힘과 사랑, 희망의 힘과 사랑의 힘은 영원한 것입니다. しかし私が結婚式をするで送る言葉は、信仰、希望、愛、それは永遠であります。 변하지 않습니다. 変わることがありません。奇 기적을 만듭니다. 跡を作ります。 오늘 저는 이 세 가지 축복에 대해서 말씀을 드리고 싶습니다. 私は今夜この3つの祝福について皆さんと分かち合いたいと思い 첫째 ます。 믿음의 힘에 대해서 말씀드리고 1 싶습니다. 番目に信仰の力について語りたいと思います。 믿음은 불가능을 가능케 하며 信仰は不可能を可能にし、 없는 것을 있게 하며 ないものをあるものにし、 보이지 않는 것을 보게 합니다. 見えなかったものを見えるようにします。 믿음의 힘은 信仰の力は 이성의 힘이나 합리성의 힘보다 한 단계 위에 있는 힘입니다. 理性の力や合理性の力より一段階上にあるものであります。 우리가 사는 세상을 보십시오. 私たちが住むこの世の中を見てください。 이성과 합리성으로 살지만 理性と合理性で生きていますけれど 그 も、 이성과 합리성이 理性とその合理性が 모든 문제를 해결하지 않는다는 全て 것입니다. の問題を解決しないことを私たちは知ってい 너무나 ます。 많은 문제가 우리를 괴롭히고 あ 있습니다. まりにも多くの問題が私たちを苦しめています。 불치병에 걸렸다든지 不治の病、 재난이 들었다든지 災難に遭うこと、 가난이 왔다든지 貧しさに遭うこと、 죽음 앞에 섰을 때는 이 이성과 합리성은 아무 능력이 없는 것입니다. 死の前に私たちが立った時、その合理性や理性は何も効力を発揮しません。 그래서 우리 눈에는 ですから私たちの目には 슬픔의 눈물이 가득 찹니다. 悲しみの涙が満たされています。 고독합니다. 孤独で 외롭습니다. 寂しく感じています。 그러나 믿음의 세계는 어떻습니까? しかし信仰の世界はどうでしょうか。 이성과 합리성과의 세계와 달리 信仰と理性のその世界とは違 믿음의 い、 세계에는 초자연적인 기적이 날마다 일어나고 있는 信 것입니다. 仰の世界には超自然的な奇跡が日々起こるのです。 믿음의 세계는 눈에 보이지 않고 信仰の世界には目には見 귀에 え 들리지 な 않고 く、耳には聞こえなく、 이성에 잡히지는 않지만 理性では理解することができませんけれども、 신비스러운 세계가 존재한다는 사실을 알게 해줍니다. 神秘的なその世界があるということなのです。 우리가 한 번도 생각해보지 못했던 私たちが一度も考えたこと 그런 がないよう 놀라운 な 세계가 そのような驚くべき世界が 믿음을 가진 사람들에게는 보인다는 것입니다. 信仰を持っている人々には見えるのです。 뿐만 아닙니다. それだけではありません。 믿음은 우리로 하여금 하나님이 존재한다는 사실을 가르쳐 줍니다. 信仰はこの神様が存在されるということを悟らせてください 우리는 。 하나님이 없다고 생각합니다. 私たちは神様がいないと思います。 하나님은 존재하지 않는다고 神様が 생각합니다. 存在しないと思います。 신이라는 것은 여러 종류로 존재한다고 생각합니다. 神々はもうたくさんがあると考えています。 그러나 믿음은
천지를 창조하신 하나님을 알게 해줍니다. しかしこの信仰は天地を作られた創造主を分かるようにしてくださる。 믿음은 예수 그리스도가 우리를 위하여 우리 죄를 위하여 십자가에 못 박혀 죽으셨다는 사실을 가르쳐 줍니다. 信仰はこのイエス・キリスト様が私たちの罪のために十字架にかかってくださったということを悟らせてくださるのです。 이성과 합리성은 理性と合理性は 내가 병에 들었을 때, 私たちが病気になった時、 풍랑에 빠졌을 때, 嵐の中にいる時、 내 인생의 위기 앞에서 자살하려고 했을 때, 私たちの人生の危機の中で自殺してしまおうと思った時、 죽음 앞에 섰을 때 死の前に立たされた時、 무력하고 無力で 아무 일도 해주지 않는. 何も意味がないものであります。 그러나 믿음은 그렇지 않습니다. しかし信仰はそうではありません。 믿음으로 살면 信仰で生きる時、 병이 낫고 病気が癒され、 풍랑이 잠잠해지고 嵐が静まり、 자살 직전에 나를 구원해 줍니다. 自殺しようと思っていた私を救うの 절망은 です。 희망으로 바뀌고 挫折が希望に変わ 죽음은 り、 생명으로 바뀌고 死が命に変わり、 불가능은 가능으로 바뀌어지는 不 것입니다. 可能が可能に変わっていくことができるんです。 이것이 믿음입니다. これが信じること、信仰で 그러나 あります。 우리는 끊임없이 이성과 합리성의 세계에 빠져 있어서 믿음으로 가려고 하지를 않습니다. しかし私たちはあまりにも合理性や理性の世界に浸かりすぎていて、信仰の世界に戻ろうとしません。 그러나 조심하십시오. 皆さん気をつけてください。 믿음이라고 다 진짜 믿음이 아닙니다. 信仰といっても全てが本当の信仰ではありません。 세상에는 가짜가 참 많습니다. この世の中にはあまりにも偽りが多いのです。 믿음에도 가짜 믿음이 있습니다. 信仰にも偽りの信仰があるのです。 무엇이 가짜 믿음일까요? 何が偽りの信仰でしょうか。 내가 만든 믿음은 가짜 믿음입니다. 私たちが作った信仰が偽りの信仰です。 그것은 영원하지도 않고 기적을 만들어내지 않습니다. それは永遠ではなく奇跡も起こしません。 여러분, 내가 만든 신념이 어떻게 기적을 만들겠습니까? 皆さん、自分たちが作ったそのような信仰がどのように奇跡を作るのでしょう 그 か。 믿음은 내 수준 정도일 거예요. その信仰は自分のレベルに合ったものです。 진짜 믿음은 무엇입니까? 本当の信仰とは何でしょうか。 하나님이 주시는 거예요. 神様がくださるものです。 그것은 영원합니다. それは永遠であります。 그것은 기적을 일으키는 それ 것입니다. は奇跡を起こします。 여러분, 이런 진짜 믿음을 가지고 싶지 않습니까? 皆さん、このような奇跡的な信仰を持ちたいと思わ 이런 れませんでしょ 진짜 うか。 믿음을 보여주신 분이 한 분 계십니다. この信仰を見せてくださる方がおられます。 예수 그리스도이십니다. イエス・キリスト様であります。 그는 우리에게 하나님을 가르쳐 주셨습니다. その方は神様がどのような方であるかを教えてくださいました。 그는 기적을 많이 행했습니다. その方は奇跡を起こしました。 봉사 눈을 뜨게 하고 見えなかった人を見えるよう 귀머거리 にし、 귀를 열리게 하고 聞こえなかった人を聞こえるようにし、 안진뱅이를 일으켜주고 立つことができなかった人を立てるようにし、 운동병자를 고쳐주고 病気の人を癒し、 귀신 들린 자를 온전하게 悪霊に 만들어주고 疲れた人を自由にし、 죽은 자를 살려주셨던 분이 신다- 예수 死んだ 그리스도십니다. 人を生き返らせたのがイエス・キリスト様であります。 이런 일들을 다 어떻게 하셨습니까? このようなことをどのようにされたのでしょうか。 믿음으로 하신 것입니다. 信仰でされたのです。 여러분, 오늘 이 놀라운 새로운 세계에 들어가고 싶지 않습니까? 皆さんもこのような驚くべき世界に入っていこうではありませんでしょうか。 중요한 것이 있습니다. 重要なことがあります。 믿음은 내가 만드는 것이 아니라는 것입니다. 信仰は私たちが作ったものではないという。 그것은 신념이 아니에요. それは私たちの心から来るものではな 그것은 い。 인간에게서 나온 겁니다. それは人間から出たものです。 인간에서 나온 것은 영원하지 않아요. 人間から出たものは永遠ではありません。 오래가지 않아요. ずっと続きません。 여러분들이 결심한 것, 皆さんが決心したもの、 여러분이 신념을 가지고 있는 것, 皆さんが信じているもの、 그것은 다 무너지게 돼 そ 있어요. れはいつかは消え去るものです。 이제 생각을 바꾸십시오. 皆さんどうか考え方を変えてくださ 내가 い。 만든 믿음이 아니라 自分が作った信仰ではな 하나님이 く、 주신 믿음을 받아들이십시오. 神様がくださる信仰を持ってくださ 그것은 い。 너무나 위대한 것이기 そ 때문에 れはいかにも偉大なことであります。 공짜입니다. そしてそれはただであります。 지금 원하면 今皆さんが求めれば 하나님께서 주신다고 말씀하셨습니다. 神様がすぐにくださると約束してくださ 나는 っています。 여러분에게 두 번째 축복에 대해서 말씀을 드리고 싶습니다. 2番目の祝福は何でしょうか。 희망이라는 축복입니다. それは希望という祝福です。 희망은 미래를 여는 문입니다. 希望は未来を開くドアであります。 희망은 과거도 아니고 현재도 아니고 미래를 未 의미합니다. 来は過去でもなく現在でもなく未来にあるもの。 미래는 아무도 가본 적이 없습니다. 未来は私たちは行ったことがありません。 미개척의 땅이요, 未開拓の地であり、 새로운 세계입니다. 新しい地であります。 미래를 가보지도 않고 절망을 합니다. 未来を見ないで私たちは絶望します。 우리는 미래의 문을 열지를 못하는 私たちは未来のドアを開くことができないとき、 그런 좌절감에 빠져 있습니다. そのような絶望感にはまってしまいます。 누가 미래의 문을 열 수 있습니까? 誰がその未来のドアを開くことができるでしょうか。 꿈과 비전을 가진 사람,
夢とビジョンを持った人、 희망을 가진 사람이 미래의 문을 엽니다. 希望を持っている人が未来のドアを開くことができる 미래의 のです。 주인공은 희망을 가진 사람입니다. 未来の主人公は希望を持っている人です。 여기에 희망의 능력, 힘이 있습니다. ここに未来の希望の力がある。 구하라 그러면 주실 것이요. 求めなさい、そうすれば与えられ 찾으라 ます。 그러면 찾을 것이요. 探しなさい、そうすればさ 문을 두드리라 見つかり 그러면 열리리라. ます。叩きなさい、そうすれば開かれます。 이 성경의 말씀을 기억하십시오. この聖書の言葉をどうか覚えてください。 구하면 얻게 될 것이고 찾으면 찾게 될 것이고 문을 두드리면 열리게 될 것입니다. 求めればそれは与えられ、探せばそれは見つかり、叩けばそれは開かれるのです。 여러분의 인생의 미래의 문을 닫지 마십시오. 皆さんの未来をどうか閉めないでください。 미래의 문은 열려 있습니다. 未来のドアは開いているのです。 희망은 우리 인생의 등대와 같습니다. 希望は私たちの人生の灯台のようなものです。 희망이 있으면 절망하거나 포기하거나 좌절하지 않습니다. 希望があれば私たちは諦めることなく挫折することはありません。 그러나 희망의 문을 닫으면 쉽게 절망하고 좌절하고 し 방황합니다. かし私たちに希望がなければすぐに諦め、すぐに絶望してしまう。 성경은 우리들에게 희망이라는 단어를 약속이란 말로 쓰고 계십니다. 聖書はこの希望という言葉について約束と言い換えることができる。 약속이란 무엇입니까? 約束とは何でしょうか。 미래에 생길 일입니다. 未来に起こる出来事であります。 약속이 없는 미래도 없고 約束がない未来もなく、 약속이 없는 희망도 없고 約束のない希望もなく、 약속이 없는 축복도 없습니다. 約束のない祝福もありません。 약속이 있어야 희망이 있지 않겠습니까? 約束があるから私たちに希望が与えられる。 성경은 우리들에게 수많은 약속을 해주셨습니다. 聖書は私たちに多くの約束を与えてくださっています。 하나님은 여러분을 사랑하신다는 것입니다. 神様は皆さんを愛してくださっているのです。 너희는 마음에 근심하지 말라. 하나님을 믿으니 또 나를 믿으라고 하셨습니다. 心配せずに重荷を委ねて神様を信じようと言っています。 내가 너희를 위하여 천국을 예비한다고 말씀하셨습니다. 私はあなたたちのために天国を準備したと書いてある。 구원을 약속하셨습니다. 救いを約束してくださってい 여러분의 ます。 죄 문제를 해결해 주시겠다고 약속을 皆 했습니다. さんの罪の問題もそれを解決できると約束して 그 くださってい 약속은 ます。 반드시 이루어질 것입니다. その約束は必ず起こることなのです。 희망에도 가짜 희망이 있고 진짜 희망이 있습니다. 希望にも偽りの希望があり、本当の希望があります。 내가 만든 희망은 가짜입니다. 自分が作った希望は偽の希望であります。 그것은 하나의 소원일 뿐이에요. それはただの、願うことだけです。 잘 됐으면 좋겠다는 막연한 희망이에요. ただ良くなればいいと思うようなことです。 그것이 미래를 만들지 않습니다. しかしそのようなものは未来を作りません。 진짜 희망이 필요합니다. 本当の希望が必要なのです。 그것은 내가 만든 희망이 아니라 それは私たちが作る希望ではなく、 하나님이 주시는 약속입니다. 神様が作る希望なのです。 이 약속은 영원합니다. この約束は永遠であります。 하늘 땅의 것이 아니라 하늘의 것입니다. この地は地のものではなく天のものであります。 순간적인 것이 아니라 영원한 것입니다. 瞬間的なものではなく永遠の約束であります。 역사를 돌이켜 보면 歴史を振り返るときに 이 약속을 믿고 미래를 향하여 열정을 가지고 미래를 향하여 간 사람들이 있습니다. この約束を信じ未来の希望に向かって情熱を注いだ人々がいました。 마틴 루터와 칼빈은 종교 개혁을 했고 ルターやカルビンは宗教改革を起こし、 리빙스턴은 아프리카로 떠났고 リビングストンはアフリカに旅立ち、 아브라함 링컨은 흑인 해방 전쟁을 했고 アブラハム・リンカーンは奴隷解放のために戦争で戦いました。 마틴 루터 킹은 인권 운동을 했고 キング牧師は人権問題のために戦い、 마더 테레사는 인도의 가난한 자를 위해서 자기의 삶을 헌신했습니다. マザー・テレサはインドの貧しい人々のために自分の人生をすべて捧げました。 여러분 미래의 문을 뚫고 나가는 이 희망을 갖고 싶지 않습니까? 皆さんこの未来のドアを突き破ることができるこの希望を持ちたいと思われませんでしょうか。 내가 만든 막연한 희망이 아니고 自分が作る虚しい希望ではなく、 하나님이 약속한 분명히 약속한 그 희망을 갖고 싶지 않습니까? 神様がはっきりと約束されたその希望約束を持とうではありませんか。 그 희망을 내가 받아들이는 순간 この希望を持った瞬間に 믿음의 문은 열려지기 시작할 信 것이며 仰のドアが開き始め、 내 안에 새로운 열정은 살아나기 시작할 것이며 私たちの中に新しい情熱が生まれ、 신비스러운 세계가 전개될 것입니다. 神秘的な人生を歩むことができるのです。 예수님을 만나보십시오. イエス様と出会ってください。 여러분의 인생이 달라질 것입니다. 皆さんの人生が変わります。 신세계가 전개될 것입니다. 新しい世界が展開されます。 여러분의 생에 한 번도 경험해오지 못했던 꿈과 비전이 생기게 될 것입니다. 皆さんが考えもしなかったような夢やビジョンが与えられ始めます。 삶은 의욕으로 넘치고
生きる力が湧き上がり 기쁨이 충만해질 喜 것이며 びがもう充満され 감동스러운 삶을 살게 될 것입니다. 感動的な人生を歩むことができるの 저는 です 믿음의 힘과 희망의 힘에 대해서 말씀을 드렸습니다. 今まで信仰と希望のその力について語りましたけれども 이제 마지막으로 사랑의 힘에 대해서 말씀을 나누고 싶습니다. 最後に愛の力について語りたいと思います 믿음의 힘도 위대하고 소망의 힘도 위대하지만 信仰の力も偉大であり希 이런 望の力も偉 힘들과 大ですが 비교할 수 없는 것이 사랑의 힘입니다. それらの力に比べ物にならないぐらいの力が愛の力であります 사랑을 필요하지 않는 사람은 하나도 없습니다. 愛を必要としていない人は一人もいません 인간이 왜 외롭습니까? なぜ人間は寂しいのでしょうか 왜 죽고 싶습니까? なぜ死にたいと思うのでしょう 왜 か 포기하고 싶습니까? なぜ諦めたいと思うのでしょうか 병들어서가 아닙니다. 病気になったからではなく 돈이 없어서가 아닙니다. お金がないからではなく 사랑을 못 받았기 때문입니다. 愛を受けていないからそうなのです 우리는 사랑받기 위해 태어났습니다. 私たちは愛を受けるために生まれました 우리는 사랑하기 위해 태어났습니다. 私たちは人を愛するためにこの地に来ました 사랑의 힘을 발견하는 사람은 기적이 일어납니다. 愛の力を発見した人は奇跡の人生を歩むことができます 사랑에도 가짜가 있고 진짜가 있습니다. 愛にはまた偽りの愛があり本当の愛があります 내가 하는 사랑은 가짜입니다. 自分がする愛は偽りの愛です 로미아 줄리엣이라 해도 가짜입니다. ロミアとジュリエットのようなものも、本当の愛ではありません 진짜 사랑은 무엇입니까? 本当の愛は何でしょうか 하나님이 주는 사랑입니다. 神様がくださる愛です 인간의 사랑은 흉내낼 수 있지만 人間の愛は真似ることはできますけれども 하나님의 사랑은 흉내낼 수가 없습니다. 神様の愛は真似ることができないのです 인간의 사랑은 목마르고 한계가 있고 조건적입니다. 人間の愛はすぐ乾きすぐなくなりそして条件的なものであります 그래서 인간의 사랑에는 배신이 있고 복수가 있고 죽음이 있습니다. ですから人間の愛は裏切りがあり復讐があり死の影があるのです 내가 만든 사랑은 그렇습니다. 自分が作る愛はそのような愛であります 그것이 비록 자식을 사랑하는 것이나 남편을 사랑하는 것이나 아내를 사랑하는 것이라 할지라도 마지막에는 상처를 받습니다. それがいかに子供を愛する愛であっても、ご主人を愛する愛であっても最後には傷が残ってしまいます 하나님의 사랑은 그렇지 않습니다. しかし神様の愛はそうではありません 충만하고 満たされており 무한하고 限りがなく 조건이 없습니다. 条件のない愛であります 진짜 사랑은 모든 것을 용납합니다. 本当の愛はすべてのものを受け入れます 실수와 허물과 심각한 죄까지도 용납합니다. 失敗や間違いや深刻な罪さえも受け入れることができます 가짜 사랑은 모든 것을 거부합니다. 偽りの愛はすべてのものを拒みます 선한 것도 아름다운 것도 의로운 것도 거부합니다. 良いものも正しいものも美しいものもその偽りの愛は拒んでしまいます 그래서 인간의 사랑에는 상처가 있습니다. ですから人間の愛の深さには傷が残ってしまうのです 처음에는 몰라서 사랑하지만 初めは知らないで愛していましたが 알고 나면 상처입니다. 分かってみた時には傷だけが残っています 하나님의 사랑은 어떻습니까? しかし神様の愛はどうでしょうか 모든 것을 치유합니다. すべてを癒します 회복시킵니다. 回復させます 이해합니다. 理解します 살려줍니다. 生かします 인간의 사랑에는 人間の愛には 배신의 상처, 裏切りの傷 이기적인 상처, 自分勝手な傷 폭력의 상처가 있습니다. 暴力の傷があります 사람은 이상해요. 愛を人間は不思議です 사랑하면서 도피해요. 愛しながらも逃げようとします 사랑하면 사랑할수록 상처를 받아요. 愛すれば愛するほど傷を受けてしまいます 누가 인간의 이 깊은 상처를 치유해 줄 수 있겠습니까? 誰がこの人の深い傷を癒すことができるのでしょうか 자살할 수밖에 없는 이 사랑을 누가 치유할 수가 있겠습니까? 自殺することしか考えられないこの傷を誰が癒してくれるのでしょうか 하나님의 사랑뿐이에요. それは神様の愛だけであります 여러분의 노력과 여러분의 사랑은 소중한 것이지만 皆さんの努力や皆さんの愛はとても素晴らしいものですが 정답이 아닙니다. しかし誠の答えではないのです 하나님의 사랑만이 정답입니다. 神様の愛だけが誠の答えなのです 부부 사이에 문제가 있습니까? 夫婦の間に問題があるでしょうか 그걸 감추고 있지요. それを隠していますか 감춘다고 문제가 없어지나요? 隠してそれがなくなるでしょうか 그냥 있는 거예요. そこにただ残っているだけです 여러분이 얼마나 애를 써봤어요. 皆さんいくら今まで努力をしましたでしょうか 그러나 상처만 깊어졌지요.
しかし傷だけが深くなります。 하나님의 사랑을 초대하세요. 神様の愛を受け入れてください。 그 사랑은 치유해 주세요. その愛をどうか受け入れてください。 위로해 주세요. その愛は皆さんを慰めます。 회복시켜 주세요. 皆さんを回復させます。 우리 사회에 얼마나 문제가 많습니까? 私たちの社会になんと多くの問題があるでしょうか。 일본처럼 세계적인 나라가 日本のように世界的な国が 사회 구석구석을 들어가 보면 얼마나 상처가 많습니까? 社会の深いところに入った時になんと多い傷があるのでしょうか。 이걸 누가 치료해 주겠어요? この日本の傷を誰が癒すのでしょうか。 애국심이 할까요? 愛国心ができるでしょうか。 사회 개혁 운동이 이것을 할까요? 社会改革運動がそれをできるのでしょうか。 상처는 또 하나의 상처를 낳아요. 傷はまた他の傷を生むだけです。 하나님의 사랑을 하나님의 받아들이셔야 합니다. 神様の愛は全てを癒す愛であります。 저는 일본과 한국 사회를 생각해 봅니다. 私は日本と韓国の関係についてもこのように考えます。 일본과 한국의 상처를 누가 치료할까요? 日本と韓国の間のこの傷を誰が癒してくれるのでしょうか。 누가 피해자고 누가 가해자입니까? 誰が被害者で誰が加害者なのでしょうか。 우리 모두 피해자고 私たち全てが被害者であり、 우리 모두 가해자입니다. 私たち全てが加害者であります。 한국과 일본 사이의 상처를 치료해 주실 분은 한 분이십니다. 日本と韓国のこの間の傷を癒してくださるのはただ一人の方だけで、 하나님의 사랑입니다. 神様の愛だけです。 조건 없는 사랑, 条件のない愛、 무한한 사랑, 永遠の愛、 용서하는 사랑, 許してくださる愛、 원수까지도 용서하는 그 사랑뿐입니다. 敵さえも許してくださるその愛。 이제 오늘 제 설교를 마치고자 합니다. 今もう私の説教を今終えようとしていますけれども、 제가 말씀드린 것처럼 참된 믿음을 갖기 위해서 예수님이 필요합니다. 今私が話したように本当に自分の心で誠の愛を必要として 내 いる。 믿음으로 구원할 수 있으면 얼마나 좋을까요? 自分自身の信仰で自分自身を救えたら何といいでしょうか。 그러나 내 힘으로는 되지 않아요. しかし自分の力ではそれはできません。 하나님을 찾으세요. 神様は皆さんを探しておられます。 하나님의 이름을 부르세요. 神様の名前を呼んでください。 그분에게 도움을 요청하세요. その方に助けを求めてください。 어떤 사람은 하나님께 도움을 요청하는 것을 굉장히 자존심 상한 일이라고 생각을 합니다. ある方は神様に助けを求めることが自尊心を傷つけることだと思っている人がいます。 어머님한테 구원을 요청하는 것이 자존심 상합니까? 皆さん、自分のお母さんに向かって助けてくださいというのは自尊心を傷つけることでしょうか。 어떤 효도가 착한 아들이 있습니다. ある親孝行をした息子さんがいました。 어느 날 생각해 보니까 어머니한테 참 미안해요. ある日自分が考えた時、本当に母親に悪いと思いました。 그래서 그가 말을 바꿨습니다. ですから彼は言葉を変えました。 아침에 일어나서 하는 말이 朝起きてする言葉、 어머니 죄송하지만 저에게 밥 한 그릇을 동량해 줄 수 있겠습니까? すいませんけれどもお母さん、どうか私にご飯をくださいますでしょうか。 어머니가 아들을 머리를 치면서 야 이놈아 무슨 말을 그렇게 하냐? その時お母さんは頭をコツンと叩いて、なんてそんな口の利き方するのが。 자식이 부모한테 요청하는 것은 당연하지 않습니까? 子供が母親に向かってお願いするのは当然のことじゃないか。 인간이 하나님 앞에 구원을 요청한 것은 너무나 당연한 일이 아닙니까? それと同じように人間が神様にお願いをするのは当然のことなのです。 만약 그 자존심이 상하는 일이라면 それが自尊心を傷つけるようなことでした 여러분과 ら、 하나님을 동격으로 생각하기 때문이에요. 皆さんが神様と自分を同じように考えているからです。 어떻게 우리가 하나님하고 동격이 되겠습니까? どのように私たちが神様と同じでいられるのでしょうか。 하나님에게 믿음을 요청하세요. 神様に信仰を求めてください。 하나님에게 희망을 요청하세요. 神様に希望を求めてください。 하나님에게 사랑을 요청하세요. 神様に愛を求めてください。 하나님께서는 여러분을 너무나 잘하시고 하늘에서 비를 쏟아주시듯이 부어주실 것입니다. 神様は皆さんお一人お一人をよくご存知で、天から雨が降り注ぐように愛を注いでくださいます。 돈의 힘, 救いの力、 권력의 힘, 権力の力、 쾌락의 힘은 快楽の力は 여러분을 구원하지 않습니다. 皆さんを救うことはできません。 그것은 영원하지 않습니다. それは永遠ではないのです。 이것을 추구하던 사람들은 それを追求していた人々は 오늘 이 자리에서 포기하세요. どうかこの場で諦めてください。 그 대신 믿음의 힘, しかし信仰の力、 희망의 힘, 希望の力、 사랑의 힘을 요청하세요. 愛の力を
求めてください。 하나님은 요코하마 러브 소나타를 준비해 주셨습니다. 神様がこの横浜ラブソナタを準備してくださいました。 여러분들을 이 자리에 초청해 주셨습니다. 皆さんをこの場に招待してくださいました。 어쩌면 하나님이 굉장히 생소할지 모릅니다. なんと神様は愛に満ちた方でしょうか。 나는 하나님이 생소하지만 私は神様をよく知りませんけれども、 하나님은 여러분하고 굉장히 친숙합니다. しかし神様は皆様をよく知っておられます。 2000년 동안 여러분을 사랑했기 때문에 なぜなら2000年の間皆さんを 아니 愛しておられた 창조 のです。 때부터 여러분을 사랑했기 そうではあり 때문에 ません。創造の初めから皆さんを愛しておられました。 매일 여러분의 이름을 부르기 때문에 毎日神様は皆さんの名前を呼んでくださっています。 하나님은 여러분하고 굉장히 친숙합니다. 本当に神様は皆さんを親しく、皆さんと親しくなりたいと思っています。 나는 좀 두렵습니다. そんなこと言われたら私は怖い。 나는 익숙하지 않습니다. 慣れていない。 그러나 하나님은 여러분을 부르고 계십니다. しかし神様は皆様を呼んでおられます。 사랑하는 아들아, 愛する息子よ、 사랑하는 딸들아, 愛する娘よ、 내가 너를 사랑하노라. 私があなたを愛する。 돈의 힘과 권력의 힘과 쾌락의 힘에 미쳐 살지 말고 お金の力や権力の力や快楽の力に、はまってしまうのではなく、 영원한 힘, 永遠の力を、 진실된 힘, 誠の力を、 나에게 행복을 줄 수 있는 힘, あなたに幸せを与える力を、 믿음과 소망과 사랑을 구하라. まさにそれが信仰と希望の愛の力、それを求めてください。 나는 오늘 여러분에게 정중하게 초대합니다. 私は皆さんに謙遜に招待をしたいと思います。 교회 한 번도 가보지 않으시고 多分教会に一回も行ったことがなく、 하나님하고 친숙하지 않으신 분들, 神様をあまりよく知らない方がいると思います。 그분들이 이 시간에 용기를 가지고 しかしそのような方こそ勇気を持って 속으로 하나님께 기도하세요. 心の中でお祈りしてみてください。 하나님하고 친하고 싶습니다. 神様、あなたと親しくなりたいです。 하나님께 가까이 가고 싶습니다. あなたの近くに行きたいのです。 아니 솔직히 말하면 제가 하나님을 믿고 싶습니다. 正直言えば実は私はあなたを信じてみたいのです。 그런데 어떻게 믿어야 될지 모르겠습니다. しかしどのように信じていいか分かりませ 저는 ん。 하나님의 이름을 불러본 적이 없습니다. 私は神様の名前も呼んだこともありません。 그러나 기억하십시오. しかし覚えてください。 하나님은 새벽마다 神様は朝ごとに、 밤마다 夜ごとに、 하루 종일 一日中 여러분만 보고 계셔요. 皆さんだけを見ておられます。 사랑하는 딸아, 愛する娘よ、 내게로 오지 않겠니? 私のところに来ないか。 내 사랑을 먹지 않겠니? 私の愛を受けてみないか。 참된 희망을 갖지 않겠니? 本当の希望を持ってみないか。 참된 믿음을 가져보지 않겠니? 本当の信仰を持ってみないだろうか。 내가 오늘 너를 품어주마. 私はあなたを受け入れよ 내가 너를 오늘 사랑하고 う。私が今日あなたを愛し、 살려주마. 生かし、 내 인생은 다시 살 수 있다. あなたの人生はもう一度よみがえる。 새로 시작할 수 있다. 新しくスタートできる。 하나님은 말씀하십니다. 神様はこのようにおっしゃってく 이 ださい。 자리에서 포기하지 말아라. 今諦めるな。 이 자리에서 당신의 인생을 저주하지 말아라. この場であなたの人生をもう捨て去るな。 하나님은 여러분을 찾고 계십니다. 神様は皆さんを探しておられます。 제가 이 시간에 여러분들을 간단한 방법으로 하나님께 저 가까이 가는 방법을 가르쳐 드리겠습니다. 簡単な方法ですけれども、今この時間、私が皆さんが神様にどのように近づくかを教えたいと思います。 여보세요 すいません、 라고 말하면 このように言うなら、 대답하지 않아요? 皆さん答えてくださいますよね。 하나님이 이 시간에 여러분을 향하여 소리를 지르십니다. 皆さん、神様は皆さんに向かって声をかけています。 문을 두드리십니다. ドアを叩いています。 문 좀 열어달라고. ドアを開いてくれ。 예, 제가 문을 열겠습니다. そうです。私は今神様あなたに向かってドアを開きます。 하나님 저 여기 있어요. 神様、私が今ここにいます。 사실 내 마음속에 하나님을 찾고 있었어요. 実は私の心の中であなたを求めていたのです。 이렇게 생각하시는 분은 가슴에 손을 한번 そ 대보세요. のように祈る方は静かに胸に手を置いてみてください。 제가 기도해 드리겠습니다. 今私が祝福の祈りをしたいと思い 나도 ます。 하나님을 믿고 싶습니다. 私も神様を信じたいと思う。 나는 너무나 외로웠습니다. 私は寂しく生きてきた。 갈등이 많습니다. 葛藤が多い。 내 힘으로 이것을 해결할 수가 없습니다. 自分の力ではもうこれを解決することはできない。 여러분 한번 가슴을 쓸어보세요. どうか皆さん、胸に手を置いてみてください。そしてこのように静かに撫でてみてください。 안심하라. 安心しなさい。 평안이 있을지어다. 平安があなた方にあるように。 내가 내 인생을 축복해 주마. 私があなたの人生を祝福しよう。 그런 생각을 갖고 싶은 분들은 제가 기도할 때
가슴에 손을 얹고 기도하십시오. そのように本当に願う方は静かに人を気にしないで手を胸に置いてください。 그리고 제 기도를 한번 따라해 そ 주십시오. して静かでもいいですから私の祈りについてきてください。 눈을 감고 기도하겠습니다. 今目をつぶってお祈りしたいと思います。 하나님 아버지, 父なる神様、 내 인생을 내 마음대로 살았습니다. 私の人生を今まで自分の思い通りに生きてきました。 성공할 줄 알았는데, 成功できると思っていたのに、 행복할 줄 알았는데 幸せになれると思っていたのに、 결과는 그렇지 않았습니다. 結果はそうではありませんでした。 이 시간에 하나님을 믿고 싶습니다. この時間私はあなたを信じたいと思います。 하나님 내게 오십시오. 神様どうか私にいらしてください。 저를 붙잡아 주십시오. どうか私を掴んでください。 저를 구원해 주십시오. 私を救ってください。 진정한 믿음의 힘과 誠の信仰の力と 희망과 希望と 사랑을 제게 부어 주십시오. 愛を私に注いでください。 제가 다시 살고 싶습니다. 私がもう一度生き返りたいのです。 이제 예수님 믿고 구원받고 싶습니다. 今イエス様を信じて本当に救われたいと思います。 우리 가정을 돌봐 주세요. どうか私たちの家庭を家族を救ってください。 우리 부부 관계를 축복해 주세요. 私たちの夫婦関係をもう一度癒してください。 우리 사회를 구원해 주세요. 私たちのこの社会を癒してください。 예수님 이름으로 기도드립니다. イエス様の皆を通してお祈りいたします。 아멘. アーメン。